హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. నేను మీ shekarrajamandrapu ఫ్రమ్ నయాగ్రా. అండ్ మేమైతే నయాగ్రా ఫాల్స్ నుంచి 20 మైల్స్ దూరంలో అయితే ఒక హోటల్ తీసుకున్నాం మేము, ఫెయిర్ బ్రిడ్జ్ అని చెప్పేసి. ఆ ఫెయిర్ పర్ డే వచ్చేసి మాకు $50 ఎంత పడింది, $50 చేంజ్ పడ్డది మాకు పర్ డేకి. రూమ్ అయితే చాలా బాగుంది. రూమ్ చూపిస్తాను చూడండి. కార్డర్ అనమాట, ఇది మా రూము. వాష్రూమ్, బెడ్, మనకి ఒక టీవీ కూడా ఇచ్చాడు ఇక్కడ. టీవీ, ఓవెన్, ఫ్రిడ్జ్, చిన్న ఫ్రిడ్జ్, ఏసీ. మా వ్యూ అయితే చూపిస్తాను చూడండి ఇక్కడ నుంచి. ఇది రోడ్స్ అనమాట, దానుకునే. సో ఈ వీడియోలో ఏంటంటే నేను అసలు నయాగ్రా ఎలా వెళ్ళాలి, నయాగ్రా దగ్గర ఏమేమి ఉంటాయి చూడడానికి ప్లేసెస్, అండ్ నయాగ్రా సరౌండింగ్స్ ఎలా ఉంటుంది ఏంటని చెప్పేసి, కెనడా బార్డర్ ఏంటి, సో ఇదంతా చూపిస్తాను. అండ్ నయాగ్రా మార్నింగ్ ఎలా ఉంటుంది, నైట్ ఎలా ఉంటుంది, ఫైర్ వర్క్స్ అయితే జరుగుతాయి అనమాట. ఫైర్ వర్క్స్ ఓపెన్ ఉంటుందంట, అది షో అంతా చూపిస్తాను. సో ఈ వీడియో లాస్ట్ దాకా స్కిప్ చేయకుండా చూడండి. ఇంకెంత లేటు వెళ్ళిపోదామా. సో ఇది నయాగ్రా వెళ్ళే రూట్ అనమాట ఇదంతా. ఇది మా హోటల్, ఇది హోటల్ ఎంట్రన్స్ అనమాట, ఫెయిర్ బ్రిడ్జ్ అని చెప్పేసి. ఇది రిసెప్షన్, ఇది ఇక్కడ, ఇది స్టేట్స్. ప్లస్ మనం ప్రజెంట్ అయితే ఇప్పుడు నయాగ్రా ఫాల్స్ పక్కన ఉన్నాం అనమాట. పక్కన పార్కింగ్ యార్డ్లో ఉన్నాం చూడండి. ఇక్కడ అంతా పార్కింగ్ వచ్చేసి $10 అనమాట. నయాగ్రా పక్కన కూడా $10. మండే టు ట్యూస్డే $10, ఫ్రైడే టు సండే $20 అనమాట. ఇదంతా నయాగ్రా ఫాల్స్ షాపింగ్ సెంటర్ అనమాట ఇదంతా, చూడండి సార్. సో దీని బ్యాక్ సైడ్ మనకి నయాగ్రా ఫాల్స్ అయితే ఉంటుంది అనమాట మొత్తం. ఇదంతా నయాగ్రా ఆపోజిట్ అనమాట. అనమాట నయాగ్రా ఫాల్స్ పార్కింగ్ అనమాట. ఫుల్ ఉండడం వల్ల రాలేదు మేము. ఇది ఎంట్రన్స్. ఇంకా ఇది మ్యాప్ అనమాట, నయాగ్రా ఫాల్స్కి మ్యాప్. సో మనం ప్రజెంట్ అయితే ఇక్కడ ఉన్నాము. సో ఇక్కడ నుంచి మనం ఇక్కడికి వెళ్తాం ఇప్పుడు. సో ఇది వే. సో స్ట్రైట్కి వచ్చిన తర్వాత మనం అయితే లెఫ్ట్ తిరగాలి. లెఫ్ట్ తిరిగి దెన్ మళ్ళీ రైట్ అనమాట. సో ఇది నయాగ్రా ఫాల్స్ ఎంట్రన్స్ అనమాట. ఇది ఇక్కడ నుంచి చూడండి ఇదంతా. సో నయాగ్రా రివర్ అనమాట ఇదంతా. అటే పక్కన చూస్తున్నారా, అది కెనడా. సో గైస్ నేను ఇప్పుడు నయాగ్రా ఫాల్స్ దగ్గర ఇది వచ్చేసాను. అసలు నయాగ్రా ఫాల్స్ చూపిస్తాను చూడండి. వెనకాల కనిపిస్తుందా, అనమాట నయాగ్రా ఫాల్స్. నయాగ్రా ఫాల్స్. సో అటే పక్కన ఉన్నది కెనడా, అటే పక్కన ఉన్నదా అదంతా కెనడా, ఉంది USA. సో కిందికి షిప్స్ కనిపిస్తుంది చూసారా, ఆ షిప్స్ మనకి కెనడా నుంచి అనమాట. అది కెనడా, ఇదంతా కెనడా అనమాట. అండ్ ఆ షిప్స్కి వచ్చేసి మనకి $20 అని తీసుకుంటారు. లేదా బోట్ వెళ్తుంది చూసారా, ఆ బోటు USA బోటు. సో పైన బ్రిడ్జ్ కనిపిస్తుంది, ఆ బ్రిడ్జ్ ఎక్కడానికి వెళ్తాను మీకు. అక్కడ కూడా వ్యూ చూపిస్తాను చూడండి. సో గైస్ ఆ పైన వ్యూ కూడా ఎలా ఉందో చూపిస్తాను చూడండి. నా పైన కనిపిస్తుంది మీకు, అది ఒక బ్రిడ్జ్ అనమాట. సో ఆ బ్రిడ్జ్ ఎక్కిన కూడా వ్యూ ఎలా ఉంటుందని చెప్పేసి చూపిస్తాను చూడండి ఒకసారి. సో బ్రిడ్జ్ ఎక్కడానికి అయితే మనం టికెట్స్ అయితే తీసుకోవాలన్నమాట. చూడండి ఈ టికెట్ ప్రైజింగ్స్. ఇది బోట్ అనమాట, బోట్కి. సో ఓన్లీ టాప్ బ్రిడ్జ్ ఎక్కి చూడడానికి అయితే మనకి $1.25 అనమాట. అండ్
టాప్ నుంచి కింద కూడా వెళ్ళొచ్చంట. సో అది కూడా ఏంటో చూస్తాను. అదంతా కెనడా అనమాట. అదంతా కెనడా బ్రిడ్జ్ చూపిస్తాను చూడండి సారీ. సో ఇదంతా కెనడా టు యూఎస్ఏ బ్రిడ్జ్ అనమాట. అది బ్రిడ్జ్. ఇక్కడ ఇమిగ్రేషన్ సైజ్ జరుగుతాయి అనుకుంటా మొత్తం అంతా. కెనడా కింద మీకు బోట్ కనిపిస్తుంది చూసారా, ఆ బోటు మనం నైగ్రా వాటర్ ఫాల్స్ దగ్గరికి తీసుకెళ్తుంది అనమాట. సో షిఫ్ట్లుగా వదులుతారనమాట కొంతమందిగా. అది ఎక్కాలంటే పర్ హెడ్ వచ్చేసి $20. సో నైగ్రా టాప్ వ్యూ చూపిస్తాను అయితే చూడండి ఒకసారి. అదిగోండి, ఇది టాప్ వ్యూ అనమాట నైగ్రాకి. అంతా టాప్ వ్యూ. మనం ఇందాకైతే అక్కడ ఉన్నాము. సో పైకి వచ్చి రావడానికి 1.25 cents అనమాట. అది మన కెనడా నయాగరా ఫాల్స్. ఇదంతా కెనడా, ఇదంతా యూఎస్ఏ అనమాట. చూడండి కెనడా చూడండి మొత్తం అంతా. ఇది కనిపిస్తుంది చూసారా, అది కెనడా బోటు, ఇది యూఎస్ఏ బోట్ అనమాట. నయాగరా ఫాల్స్ పక్కన ఉంటుంది అనమాట స్టోర్ ఇది. లోపల కీస్, హ్యాట్స్ అన్నీ. సో గైస్ చూసారు కదా నయాగరా ఫాల్స్. అండ్ నయాగరా ఫాల్స్ ఆపోజిట్లోనే ఇక్కడ చూసారు నయాగరా తందూరి హట్ అని చెప్పేసి ఒక రెస్టారెంట్ అయితే ఉంది. ఆ రెస్టారెంట్లో ఒకసారి ఫుడ్ ఎలా ఉండో కూడా చూపిస్తాను చూడండి ఒకసారి. ఇది రెస్టారెంట్. సో నయాగరా ఆపోజిట్ అనమాట. బఫే కూడా ఉంది, $21. If you wanna go then I'll be soon. బఫే చూపిస్తాను చూడండి ఒకసారి. బఫేలో ఏమేమి ఐటమ్స్ ఉన్నాయో. సమోసా, ఆలు చోళ భటూరా, దాల్, కుప్పి, చికెన్ టిక్కా మసాలా, చికెన్ బిర్యానీ, చికెన్ కర్రీ, గోడ్ బిర్యానీ. పక్క ఏమన్నా చూస్తాను. గులాబ్ జామున్, సాగ్ పన్నీర్, కడాయి పన్నీర్, వెజిటేబుల్ బిర్యానీ, ఫిష్ కర్రీ, ఎగ్ ఫ్రైడ్ రైస్, తందూరి చికెన్ తందూరి, దహీ, బటర్ మిల్క్, ఫ్రూట్ సలాడ్స్ అనమాట. సో గైస్ నయాగరా వచ్చిన వాళ్ళు అయితే ఆ రెస్టారెంట్ అయితే ట్రై చేయండి. ఫుడ్ అయితే బాగానే ఉంది. బఫే అయితే $21కి పర్లేదు వస్తే. సో ఇక్కడ దగ్గరలో ఉన్న రెస్టారెంట్ అయితే అది బాగానే ఉంది, ట్రై చేయండి. సో గైస్ మార్నింగ్ వ్యూ అయితే చూసారు కదా. ఇప్పుడు నైట్ వ్యూ చూపిస్తాను చూడండి. నైట్ వ్యూ అయితే ఆసమ్ ఉంటుందంట. సరే ఆ వ్యూ కూడా చూపిస్తాను చూడండి మీరు. సో గైస్ చూసారు కదా
నైగ్రా నైట్ వ్యూ అండ్ మార్నింగ్ వ్యూ. అండ్ ఈ రెండు వ్యూలో మీకు ఏ వ్యూ అయితే నచ్చిందో అది కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. అండ్ ఈ నైట్ వ్యూ వచ్చేసి మనకి నైట్ 8:30కి అయితే స్టార్ట్ అవుతుంది అనమాట. అంటే లైట్స్ అన్నీ పెట్టడానికి 8:30కి అయితే స్టార్ట్ చేస్తారు. అండ్ ఫైర్ వాక్స్ వచ్చేసి మనకి 10-10:15కి మన ఫైర్ వాక్స్ అయితే చేస్తారనమాట. జస్ట్ 15 minutes ఉంటుంది. సో ఇది అసలు ఎవరు మిస్ అవ్వకుండా నైగ్రా వస్తే మాత్రం కంపల్సరీగా చూడండి. సో దీనికి ఎంట్రీ ఫీస్ అలాంటివి అయితే ఏం లేవన్నమాట. డైరెక్ట్గా మనకు వాకింగ్ వస్తే మనకి డైరెక్ట్గా వచ్చి ఫ్రీ అయితే చూడొచ్చు ఇది. సో గైస్ ఆ వీడియో అయితే మీకు నచ్చినట్టు అనుకుంటున్నాను. నచ్చినట్టయితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ అయితే చేయండి. సో సైనింగ్ ఆఫ్, shekarrajamandrapu.